저희 오늘 주제 제목이 재밌어요. 지긋지긋한 코골이 전쟁이라는 네. 제목인데요. 저도 사연을 받으면서 공교롭게도 이제 A 가정 또 B 가정 다른 가정들이 보내는 또 다른 측면의 이제 사연이었어요. 와, 네. 근데 비슷한 부분이 코골이 전쟁 내용인데요. 처음 우리 A 가정에 먼저 고민을 잠깐 안내해드리겠습니다. 네, 남편분께서 편지를 보내주셨는데요. 아내가 코를 너무 심하게 곱니다. 갱년기 때문인 건지 아내의 코골이가 남성 호르몬일 가능성인 건지 무엇인지 모르겠지만 또 너무 아내가 예민해서 뭐라고 면박을 주기도 어렵습니다. 밤마다 코골이 소리 때문에 너무 힘듭니다 하면서 이제 연락이 오셨어요. 딱히 이렇게 무언가를 질문을 하시진 않으셨는데요. 좀 힘들다라는 어떤 이제 호소를 하셨어요. 네, 분명 우리 많은 가정들 가운데서도 이제 배우자가 코를 골아서 좀 힘들어 하시는 분들이 있으실 거라고 생각이 들어요. 생각보다 많죠. 네. 그러면 아내가 또 보는 내용도 같은 내용이 있나요? 남편의 코골이 때문에 속상한. 네. 그래서 이제 B의 가정의 사연을 들어보면요. 저는 제 남편 코골이로 인해서 얕은 잠을 청해야 되기 때문에 매우 괴롭습니다. 박사님, 기마개를 뚫고 들어오는 코골이 때문에 못 살겠다고 남편을 자꾸 들들 볶게 돼요. 이렇게 나이가 들면서 또 살이 찌면서 소리가 좀 더 심해지는 것 같아요. 이비인후과를 찾아가봐도 딱히 이렇게 해결되는 부분이 없어서 좀 고민입니다. 이 부분 때문에 각방을 써야 되는지도 저희가 이야기를 하고 있습니다. 박사님, 이런 사소한 일로 좀 지혜롭게 저희 남편과 대화를 하고 싶네요. 가르쳐 주세요라고 네. 또 이제 두 번째 사연을 보내주신 분이 있어요. 네. 그 사연 내용만 보면 우리 남편 되시는 분은 아내가 신경이 예민해서 오히려 상처받을까봐 말도 못하고 있는데 네. 아내는 아예 그냥 대놓고 남편을 막 들들 볶는 편안한 아내네요. 네, 맞습니다. 어쩌면 그렇게 사소한 분들도 본인도 코를 골 수 있을지도 모르는데 사실은 잘 모르고 있을 수도 있죠. 그 아내가 얘기한 것처럼 뭐 살이 찐다든가 또 나이가 든다든가 또 피곤하다든가 그럴 때 또 코골이가 더 심해지는 경우도 있죠. 근데 이 아내의 경우는 남편이 병원을 갔는데도 그 요인을 못 찾고 있네요. 네. 그러니까 제일 먼저 저는 이제 병원을 한번 찾아가 보면 어떨까. 그게 듣는 사람도 괴롭지만 하는 사람한테도 사실 깊은 잠을 자기가 쉽지 어렵잖아요. 않을 수 있고 네. 잘못하면 그런 수면 장애가 일어나면서 숨이 막힐 수 있는 무의식적으로 네. 그렇게 되면 위험할 수도 있거든요. 네. 그래서 먼저는 메디컬 닥터하고 먼저 신체 검사를 해본다든가 뭐 이렇게 뭐 코나 아니면 어디 이상이 있나 이런 것들을 점검해 보는 게 제일 좋죠. 네네. 왜냐하면 그냥 뭐 옆에 사람이 힘들다 이런 차원이 아니라 건강에 이상이 있는 건 아닌가 어느 우리 신체 부분에 이게 신호를 주는 건 아닌가 이제 이런 것들을 살펴보는 게 제일 먼저 해야 할 일이고요. 네네. 이제 그런 면에서 큰 문제가 안 된다. 그리고 뭐 수술한다거나 아니면 치유를 받으면 또 그건 금방 해결할 수도 있는 문제도 되고요. 근데 어떤 분의 저는 간증을 들은 적이 있는데 아내가 참 힘들었는데 기도를 했대요. 자기가 너무 코골이로요? 힘들어서 그리고 네네. 싸울 수도 없고 그건 본인이 일부러 그러는 게 아니잖아요. 네네. 그런데 이상하게 이렇게 오래되다 보니까 남편의 코 고는 소리가 자기한테는 자장가가 됐대요. 그래서 옆에서 코를 안 골아주면 잠이 오히려 안 들더래요. 그런 아내의 간증도 들었어요. 그래서 네네. 우리가 웃기도 했는데 네. 이제 이렇게 여러 가지 반응들이 있지만 제일 네. 중요한 거는 이 수면이 참 중요하거든요. 맞아요. 그러니까 우리가 정신 건강에 제일 중요한 것 중에 하나가 뭐 먹는 거 싸는 거 다 중요하지만 이 수면이 굉장히 중요해요. 네. 그래서 만약 수면에 방해가 된다면 함께 합의를 해서 잠깐이라도 이렇게 쫓겨난 남편도 있어요. 코 곤다고 아내한테.
근데 이제 그런 거는 어떤 그 근본적인 해결은 안 되겠죠. 네네. 예를 들어서 뭐 매일 밤 같이 자야 되지 않는 경우도 많으니까 일주일에 뭐 한두 번 내가 숙면을 필요하고 수면에 너무 방해가 돼서 그 다음날 일하는데 지장이 있다 이러면은 이제 합의를 해야죠. 네네. 이제 분방할 수 있는 좋은 이유가 되겠죠. 네. 그러니까 기도할 틈을 얻기 위해서라고 성경에는 제한돼 있지만 이거는 이제 그 수면도 하나의 중요한 자기 관리 중에 하나니까 그렇게 합의를 할 필요는 있어요. 네. 그러니까 매일 그렇게 습관이 되면 안 돼. 그래서 완전히 그냥 각방 쓰는 부부도 생기는데 그렇게 되면 부부 관계가 아무래도 소원해지거든요. 그래서 항상 같이 방을 잠자리에 드는 게 원칙이지만 뭐 일주일에 한두 번 아니면 뭐 세 번까지는 우리가 각방을 쓰자 이렇게 합의를 할 수도 있죠. 오히려 이렇게 일주일에 한 3일 정도를 그렇죠. 그러면서 이렇게 수면 충분히 할 수 있는. 네, 가질 수 있도록 말씀해 주신 것처럼 우리 남편분께서 보내주셨던 사연에서는 이제 고민을 하시는 네. 부분이었잖아요. 네. 그래서 우리 박사님이 말씀해 주신 것처럼 어쩌면 정말 건강 검진 이런 중요한 검진을 할 수 있으면 좋겠다고 이렇게 표현해 주셨는데요. 맞아요. 제가 예전에 다른 방송에서 그런 이야기를 봤던 것 같아요. 코골이가 심하면 이제 뭐 당뇨, 다른 또 병이 생길 수 있는 이상 신호를 그런 병, 네, 사인일 수도 있으니까. 네, 봐야 한다. 그렇죠. 이제 그런 네. 이야기를 들었기 때문에 네. 또 재밌는 거는 우리 박사님께서 말씀해 주신 것처럼 어떤 분은 이렇게 기도를 하셨다고 하셨잖아요. 그래서 마치 자장가처럼 들리신다고 그랬는데 저도 참 재밌었던 부분 중에 한 커플이 이렇게 수면 무호흡증이라고 그래서 맞아요. 아무래도 그 부분이 이제 네. 호흡을 잠깐 그렇죠. 네. 순간적으로 못 하는데 이제 코를 골다가 갑자기 조용해지는 그 순간이 더 무섭다고 이제 걱정이 아내분이, 되죠, 갑자기요. 네. 걱정해서 이렇게 오히려 그것 때문에라도 각방을 쓰려다가도 못 쓰게 됐다. 뭐 이런 이야기도 듣게 됐어요. 그게 이제 부부간에 서로의 소중한 존재라는 것을 다시 한번 네. 확인하는 중요한 거죠. 네네. 내가 뭐 듣기 싫다, 뭐 잠을 못 잔다 이렇게 그 짜증스러운 불만의 요소만이 아니라 상대방이 정말 편안한가, 괜찮은가. 이게 잠자는 시간이 정말 길잖아요. 우리 하루 24시간 중에서 네. 어떤 것보다도 긴 시간을 차지하고 있는데 네. 그때 그 유난히 그것을 살필 수 있는 대상이 누구냐면 배우자잖아요. 네네. 그러니까 그 사랑의 컨선, 관심을 가지고 나의 안위보다 상대방의 안위를 이렇게 생각할 수 있는 그런 관계가 있다는 게 얼마나 감사한 일인지 몰라요. 네. 혼자 사는 사람은 그렇게 할 사람이 없다는 게 얼마나 서럽고 외로운지 모르는 일이니까. 네네네. 내가 그런 대상이 될 수 있고 내 배우자가 나에게 그런 대상이다. 이거를 먼저 감사하고 축복으로 생각하는 게 긍정적인 태도겠죠. 네, 맞아요. 그리고 이제 이렇게 부부 사이에는 얘기를 하는 게 필요해요. 그러니까 당신 때문에 코를 골아서 못 자겠어 뭐 이렇게 투정 소리로 말고 옛날에는 당신이 그렇게 코 고는 줄조차도 내가 몰랐을 만큼 그런 편안하고 그리고 조용하고 그리고 이렇게 잠잘 때 투정도 안 부리고 참 좋은 동반자였는데 요새 너무 피곤한가 아니면 어떤 다른 문제가 있나 그래서 내가 너무 예민해졌나 뭐 이렇게 하면서 그런 우려를 이렇게 표현하면서 상의를 할 필요는 있어요. 그래서 같이 얘기를 할 수 있어요. 네. 우리가 부부 사이는 벌거벗어도 부끄럽지 않은 관계거든요. 네네. 좀 그런 소리 들으면 이제 한쪽에서는 자존심도 상하고 또 이제 공격적으로 나올 수도 있거든요. 당신은 안 고는 줄 아세요? 막 이렇게 공격적인 태도를 보이기도 하죠. 그렇죠. 그렇지만 그럼에도 불구하고 서로 그런 뭐 서로가 그런 어떤 불편한 점이 있는데 그냥 참고 있으려니까 그러면 상대방이 싫어지거든요. 네. 그러니까 그 얘기를 정직하게 서로 나누되 그 상대방을 비난하거나 정죄하거나 원망하는 태도가 아니고 그냥 정말 마음에 그의 안녕을 한번 점검해 보는 좋은 계기로 그 대화를 해볼 필요가 있죠. 어떤 배우자는 막 이렇게 그 얘기를 하니까 막
반항적으로 나오더래요. 부인하면서 내가 언제 코를 골았냐고 막 그러고. 아 맞아요. 그래서 그런 분들 있죠. 이 네. 저기 셀룰라 폰으로 코는 소리를 녹음을 했대요. 이거 당신이 코는 건 내가 녹음했어. 네. 그 부인하지 말라고. 근데 그거는 일종의 생리적인 현상 중에 하나이기 때문에 네. 이제 그거에 대해서 서로 민망해 한다거나 뭐 수치감을 느낀다거나 뭐 이러지 마시고 네. 서로의 안녕을 네. 그러니까 신체적으로 정신적으로 감정적으로 그렇죠. 얼마나 상대방이 편안한가 네. 그리고 어떤 사인 우리 몸에 뭔가 이렇게 정상이 아닌 부분이 생길 수 있는데 그렇죠. 그거를 하나의 사인으로 보여주는 걸 수도 있다 이렇게 생각하면서 함께 그 해결책을 찾는 게 참 필요하겠죠. 네. 그러면서 두 사람이 더 친밀해질 수도 있고 그렇게 같이 해결해 나가면서 아 정말 배우자가 있는 게 내가 축복이구나. 귀찮은 게 아니라 이제 나이가 들면 막 귀찮다 그러거든요. 그렇게 하지 말고 우리가 네. 함께 이렇게 오랜 동안 함께 지낼 수 있는 그냥 동반자가 됐다는 거에 대해서 네. 감사할 수 있는 좋은 계기가 되면 좋죠. 맞습니다. 어떻게 보면 우리 두 번째 사연을 보내주셨던 이제 남편의 코골이 때문에 힘들다고 하셨던 분께 참 큰 답변이 되셨을 것 같아요. 그렇죠. 그러니까 대화의 기술을 발휘할 수 있는 맞아요. 소재잖아요. 네, 네. 누구한테는 아무도 모르는 하나의 그 사람만의 사적인 그런 비밀일 수도 있잖아요. 누구 네네. 앞에서 우리가 막 코를 골고 자겠어요. 물론 수영에 가고 뭐 이러면 또 그런 기회가 있을지 모르지만 네. 그거야 어쩌다가 하루 이틀이지 네. 이렇게 평생을 같이 사는 동반자인데 그런 습성이 있다면 그거를 좀 이렇게 어떻게 하면 이거를 고쳐줄 수 있을까? 그러니까 상대방을 고치기 위해서가 아니라 도와줄 수 있을까? 그래서 이렇게 어떤 분은 고개를 조금만 돌려도 또 금방 코골이가 낮아지거나 아니면 없어지는 분도 있어요. 네. 그러니까 똑바로 누면 이렇게 막 소리가 나는데 심하게 네. 이제 고개만 살짝 돌려도 소리가 작아지기도 하고 또 어떤 분은 잠깐 이렇게 코를 살짝 젖다 놓은데요. 그는 사실 조금 위험할 수도 있어요. 무호흡이 될까봐. 네네네. 그렇지만 이제 살짝 그러는 거는 이제 하면서 이제 그 계속해서 골든 그거를 리듬을 좀 중단시키는 경우도 있을 수 있죠. 네네네. 근데 이제 짜증 나서 그냥 방해가 되니까 이제 고만고라 막 이런 식의 그런 터치를 하는 거는 위험해요. 네. 왜냐하면 이 잠자는 시간은 무의식 세계의 시작이거든요. 맞습니다. 그래서 이 무의식 세계에 꿈을 꾸고 있을 수도 있고 또 이게 어떤 상대방의 반응을 줄지 몰라요. 놀랜다거나 갑자기 이럴 때 이 무의식은 우리 의식으로 조정할 수 없는 세계거든요. 훨씬 더. 그리고 우리를 더 많이 조종하는 그런 세상이고 그래서 그런 거는 약간 위험할 수도 있지만 살짝 그렇게 이렇게 타치를 해보는 것도 좋은 방법일 수 있죠. 네. 그러나 그건 다 근본적인 그런 해결책은 아니니까 두 사람이 같이 상의를 해보는 게 참 좋습니다. 네. 갑자기 이야기를 나누면서 제가 예전에 있었던 에피소드가 생각이 나서 저도 나눠보고 싶은데요. 저희가 가족끼리 이제 찜질방을 간 적이 있었어요. 근데 이제 저녁이 되니까 슬슬 이제 어떤 분들은 이제 잠을 청하기도 하고 좀 그런 이제 그런 시간이었죠. 근데 어떤 커플이 있었어요. 또 애들이 제 기억으로는 두 아들이 있었던 것 같아요. 어린 애들. 근데 그 엄마와 아빠가 이제 잠이 들었어요. 잠이 들었는데 두 분이 코를 같이 정말 너무 심하게 고시는 거예요. 네. 그래서 정말 찜질방에 있는 모든 분들이 이렇게 점점 멀어지는. 도망갈구나. 그래서 어떻게 보면 그 커플이 마치 한가운데를 이렇게 차지하는 약간 이런 현상이 일어난 거죠. 근데 그러다가 중간에 이제 두 커플이 깨고 이제 어떤 다른 이제 좀 노인 부부가 이야기를 했어요. 둘 너무 심하다. 지금 코골이가 너무 심하고 이렇게 공공장소에서 너무너무 이거는 방해가 된다. 방해고 민폐다. 이제 이러면서 얘기를 하는데
그 아내분이 굉장히 성격이 좋으시더라고요. 막 깔깔깔깔 웃으시면서 아 저희 부부가 코를 너무 크게 골죠 이러면서 미안하다고 하면서 얘기를 했던 게 웃으면서 저희 남편은 마치 크레인 소리고 제 소리는 좀 기차 같죠 이러면서 갑자기 막 그러면서 대화를 하시더라고요. 그래서 제가 그 부분을 보면서 아 저렇게 아주 웃고, 마음이 네. 개방적이고 네. 네, 수용할 수 있는 넉넉한 마음이 있는 사람이네요. 네, 그래서 어쩌면 그러기 때문에 서로도 좀 이렇게 문제 없이 그렇죠. 잘 이렇게 지낼 수 있는 지낼 수 있지 않나 그렇죠. 이런 생각도 들었어요. 네. 그러니까 어떻게 보면 정말 사소한 일일 수도 있고 정말 각방을 써야 될 만큼 아니면 정말 같은 공간에 있을 수가 없다 하는 문제일 수도 있는 이 코골이 전쟁에 저희가 또 어떤 마음으로 또 이렇게 박사님이 말씀해 주신 것처럼 대화를 하고 방법을 좀 찾으면 또 사실 제일 중요한 게 아까 말씀해 주신 것처럼 사랑의 concern이라는 표현이 저는 딱 제가 노트를 쓰게 됐어요. 서로를 케어한다라는 어떤 그 메시지를 주는 것도 굉장히 중요한 것 그렇죠. 같거든요. 네. 이제 당신 때문에 내가 힘들어 이런 어떤 투정이나 원망이나 블레임하는 게 아니라 네네. 정말 그렇게 하니까 난 갑자기 당신이 걱정이 되네 이렇게 해서 상대방을 위해서 같이 상의해서 네. 생산적이고 건설적인 그런 방법을 찾아내게 되면 두 사람은 정말 우리가 커플이구나 부부구나 네. 이런 어떤 그 축복이라는 감사한 마음을 갖게 되는 계기가 되죠. 네네. 그래서 앞서 말씀해드렸던 그 커플이 하하호호 웃으면서 이제 죄송하다고 말을 할 때 굉장히 인상적이었던 것 중에 하나가 두 아들이 아직 어린데 그런 엄마 아빠의 모습을 보면서 막 키득키득 웃더라고요. 그렇죠. 네. 좋은 아주 교훈의 시간이 됐네요. 네. 그래서 창피하기도 했었을 텐데 아무리 어려도. 맞아요. 그래서 그 어머님 아내 되는 분이 저희가 너무 피곤해서 더 그런가 봐요 이러면서 이제 웃으면서 그냥 주위 사람들께 죄송하다고 막 하면서 그냥 굉장히 분위기가 좀 그렇죠. 훈훈해졌었어요. 그렇죠. 맞아요. 네. 서로 이제 친밀해질 수 있는 좋은 계기가 되죠. 네. 네. 약간 좀 드라마에서 볼 듯한 장면이어서 네. 좀 정말 그 아내가 변명 아닌 변명처럼 들렸지만 네. 피곤하면 사람은 코를 골아요. 네. 그러니까 그거는 자연스러운 하나의 그 자기 몸이 자기 몸을 조율하는 하나의 그 방어 기제 같은 그런 움직임이거든요. 그렇죠. 일시적인 거는. 네. 근데 이제 이게 만약 지속적으로 하나 습관적으로 매일 그렇게 되면 코를 고는 사람도 굉장히 피곤하거든요. 맞아요. 그래서 그분의 건강을 한번 체크해 보는 게 가장 중요한 핵심 요소가 될 것 같아요. 네. 우리 사연을 보내주신 분들께 좀 큰 답변이 됐으면 하는 바람이고요. 또 저희 각방 이야기가 나왔잖아요. 네. 박사님. 근데 이런 이유로 이제 각방을 쓰게 되면, 아무래도 이제 박사님께서도 한 일주일에 한 3일 정도는 이렇게 각방을 쓰고 그래도 이제 같이 지내야 된다 이렇게 말씀을 해 주셨는데요. 그래도 어느 순간 그게 또 익숙해지다 보면 맞아요. 아예 네. 분리돼서 생활을 그렇죠. 하는데 네. 그게 왜 그렇게 큰 문제가 되는지 요소도 좀 듣고 싶어요. 그러니까 먼저 성경에서는 분방하지 말라고 그렇게 명령을 했어요. 네. 그러니까 우리를 창조하신 하나님이 그런 명령을 하실 때는 부부는 같은 방을 써야 된다는 하나의 대원리를 암시하고 계신 거거든요. 네. 근데 거기에 단서가 뭐냐면 부부가 합의하에 기도할 틈을 얻기 위해서 당분간 이 분방을 허락하는 그런 항목이 구체적으로 나와요. 그러니까 이 이슈가 그렇게 그냥 우리가 함부로 생각할 수 있는 문제가 아니기 때문에 하나님이 이렇게 정말 법전도 아닌데 그렇게 원리를 조목조목 이렇게 확실하게 성경에 나와 있다는 거는 우리가 한 번쯤은 귀를 기울여 봐야 될 네. 문제거든요. 네네. 그러면 왜 이 분방하는 게 어떤 문제가 되냐면 제일 중요한 거는 우리 부부는 한 몸이라는 그런 그 개념을 하나님이 주셨거든요. 네네. 그러니까 남자가 여자를 부모를 떠나 아내와 한 몸을 이룰지로다 이렇게
그래서 한 몸을 이룰 때 항상 꼭 어떤 성생활만을 가리키다기보다는 한 몸이라는 사실을 서로 누릴 수 있도록 또 그 원리가 뭔지 이 세상에서 우리가 한 몸이라고 얘기할 수 있는 관계는 부모 자식 간에 나뉘거든요. 세상에서 아무리 친한 친구도 아니고 아무리 좋은 동역자도 아니고 부부만 한 몸을 이룰 수 있는 관계예요. 네. 그러니까 그런 그 관계는 정말 특별한 관계고 아주 친밀해야 될 관계고 또 서로가 벌거벗어도 부끄럽지 않을 수 있는 관계는 부부밖에 없다는 사실을 우리가 경험하면서 살기를 원하시는 거죠. 네네. 그래서 오죽하면 그걸 에베소서에서는 내가 그리스도와 교회에 대해서 말하노라 이렇게 딱 영적으로 못을 박으시잖아요. 그러니까 그리스도와 교회의 관계를 이 부부 관계에 언급한 건 굉장히 깊이 있는 그런 그 비유거든요. 네. 그래서 부부가 떨어지지 않고 함께 살면서 이렇게 서로 아무도 모르는 비밀도 발견하게 되고 습관도 알게 되고 뭐 또 이렇게 자면서 이렇게 이상 증세를 보이는 사람도 있거든요. 갑자기 잠꼬대를 막 한다든가 일어나서 또 걸어 다닌다든가 뭐 이렇게 그렇죠. 그런 거는 잘 알아채지 못하는 그런 하나의 이상 그 증세거든요. 네. 이제 그런 것들을 누가 케어해 주는 거죠. 의사 선생님도 안 되고 본인도 잘 모르고 그리고 그게 얼마나 위험한지 또 아무도 예측할 수 없고 네. 이런 것들을 서로 돌보고 네. 케어하고 또 함께 그거를 쉐어할 수 있는 그런 관계라는 거 참 중요한 의미가 있고요. 네. 또 하나는 이렇게 사이키 에너지라는 게 있어요. 사람마다 함께 있으면 이런 친밀한 사이키 에너지가 이렇게 왔다 갔다 해요. 그러니까 네. 이 사람이 그 예를 들어서 막 이렇게 스트레스 많이 받고 막 불안에 쌓여 있고 정말 살기 싫고 막 이렇게 의욕도 없고 우울증 같은 그런 어떤 그런 정신적인 압박감에 꽉 눌려 있으면 옆에 사람이 그거를 영향을 받게 돼 있어요. 그렇죠. 그래서 한 사람이 정말 깨어 있고 영적으로도 깨어 있고 정서적으로 건강하고 그러면 치유가 돼요. 그래서 어떤 면에서 노인들이 어린 손주하고 함께 살면 오래 산다는 그런 옛날부터 속설이 있어요. 네네네. 그러니까 그렇게 함께 한 방에서 함께 공유하고 있는 이 공기를 공유하고 있고 공간을 공유하고 있고 이 에너지를 공유하고 있는 거거든요. 그래서 서로 그렇게 영향을 주고받는 거예요. 네네. 그래서 서로 뭐 한쪽에서만 계속 주기만 하는 게 아니라 서로 쉐어하는 거예요. 네. 그래서 나도 모르는 사이에 거기서 서로 건강해질 수 있고 생동감을 서로 얻을 수 있고 삶의 태도가 달라질 수 있고 그리고 서로 친밀해질 수 있는 그런 그 공유의 공간이 있게 되는 거죠. 네. 에너지가 서로 공유된다는 네. 그런 의미가 또 있다는 거죠. 심리학적으로 나온 네. 그런 그 이론이죠. 네. 그러니까 신체적으로도 우리가 한 몸을 이룬다는 그런 어떤 특별한 기쁨과 친밀감을 맛보지만 정서적이나 심리적으로도 그런 게 오가고 있다는 사실 우리는 인식을 못해도 네. 쉐어하고 있다는 사실을 놓쳐서는 안 되고요. 네네. 영적으로도 물론 그런 영향을 주고받게 되겠죠. 그렇죠. 맞아요. 그러니까 이렇게 전인격적으로 분방하지 말라는 데는 한 몸을 이룬다는 큰 카테고리 속에 다 포함이 될 수 있는 거죠. 그래서 그거를 저는 이렇게 특권으로 누리라고 이렇게 권유하고 싶어요. 뭐 서로가 서로 뭐 잠투성이 심하다든가 뭐 막 몸을 또 유난히 움직이면서 자는 사람도 있고 막 그냥 팔다리로 막 치기도 하고 뭐 올려놓기도 하고 뭐 여러 가지 증세들이 있는데 네네. 난 그래서 이 사람하고 살기 싫어 이렇게 됐다는 거는 벌써 심리적으로 문제가 생긴 거예요. 그러니까 상대방의 그런 나쁜 버릇 이런 것들까지도 내가 수용하겠다는 결단이 결혼이거든요. 네네. 그러니까 신체적인 어떤 습관뿐만 아니라 그다음에 성격이라든가 생활 태도라든가 이런 모든 걸 공유하고 있잖아요. 근데 그런 게 막 하나의 손가락질 할 수 있는 비난의 대상이고 원망의 대상이 되면 결혼 자체가 그 방송에 나오고 지옥까지 될 수도 있다는 얘기죠. 네. 그런데 그거를 이거는 우리의 축복의 하나의 그 공유할 수 있는 감사의 조건이다. 네네. 그렇게 하면서 사람 옆에 사람이 막 움직일 때 그냥 이 사람 때문에 불편을 못 잡겠어가 아니라 이 사람이 건강하다는 증거야. 사실 가만히 누워서 자는 사람이 건강하지 않은 거예요. 네. 자면서 움직이고 자는 애들 보면은 알 수 있거든요. 네네네. 병 나면 가만히 있거든요, 애들이요. 근데 애들한테 가만히 있으라는 얘기는 축복
축복이 아니에요. 애들은 움직여야 돼요. 이게 살아있다는 증거고 걔네들이 생기가 있다는 얘기거든요. 네. 그러니까 그걸 그렇게 막 자면서 기지개도 피고 뭐 이렇게 들어놨다 저렇게 들어놨다가 막 빙빙 돌기 이런 애들을 보면서 엄마가 아 얘는 왜 저래 이렇게 하는 엄마는 정말 무심하고 무식한 엄마죠. 네네. 근데 부부 사이도 마찬가지죠. 이제 뭐 팔을 툭 때리기도 하고 뭐 발을 올려놓기도 하고 뭐 그냥 저로 갔다 왔다 갔다 이렇게 하기도 하잖아요. 네네. 그런데 그렇다는 얘기는 자유롭다는 얘기예요. 신체적으로도 그렇고 네. 상대방이 편하다는 얘기일 수도 있고 아, 내 앞에서 이 사람이 편안하구나. 이제 이렇게 감사의 조건으로 찾아내는 훈련이 필요하죠. 네. 그러면 상대방이 훨씬 더 자유롭고 편안해요. 그리고 이제 서로 익숙해지기 시작해요. 네. 이제 어떻게 이 사람이 버릇이 있는지 그걸 알게 되고 네네. 어떻게 내가 대처해야 되는데 적응력이 생기는 거죠. 네. 그럼 훨씬 포용력을 갖게 되고 네. 그리고 친밀해지는 하나의 요인도 되고 네. 웃으면서 우리가 얘기할 수 있잖아요. 이제 그렇게 이제 건강하다는 증거야. 당신 아직도 젊어. 막 이렇게 얘기할 수도 있고. 네. 그리고 또 하나는 이제 나이가 들면 많이들 분방을 해요. 이제 노인이 되면 자기도 모르게 그 자기만이 가지고 있는 채취가 있거든요. 그게 예민해질 수도 있고 싫어질 수도 있고 불편할 수도 있거든요. 네네네. 특히 외도하는 상대방은 그게 심해요. 그래서 그런 채취가 싫어지는 커플들이 있어요. 네. 그때는 제가 상담할 때 외도 상담할 때 그걸 꼭 알려주고 억지로 성생활을 요구하거나 네. 자꾸만 강요하지 말아. 그러니까 그 부분을 해결하기 위해서 막 더 친밀해서 요구할 수도 있고 그런데 그 당분간 그렇게 하지 않는 게 더 좋아요. 그러면 자꾸만 더 싫어지거든. 떨어지고 싶고 혐오감을 네. 느끼게 되고 이렇게 그렇게 되는 게 우리 인간이니까 그 죄가 들어왔다는 하나의 증거거든요. 네. 근데 그렇지 않고 그 상대방의 모든 나쁜 습관까지도 내가 포용할 수 있고 받아줄 수 있고 대견할 수 있고 감사할 수 있다면 아 정말 내가 이 사람을 사랑하는구나. 네. 이런 어떤 확인이 될 수도 있는 거죠. 네. 그래서 성경에 왜 분방하지 말라 그랬고 어떤 때만 분방하라 그랬는지. 근데 그거는 합의상이라는 게 굉장히 중요한 요인이에요. 한쪽에서 일방적으로 아 난 당신 코곤 소리 듣기 싫어서 딴방에 잠깐 뭐 이렇게 선포하는 게 아니라 함께 합의하에 네. 그렇게 해야 되고 또 당분간이어야 돼요. 그게 그냥 매일의 습관이 되면 안 된다는 그렇죠. 거죠. 이제 그런 것도 확인해야 되고 네. 또 이제 기도할 틈을 얻기라는 거는 정말 이 사람이 뭐 밤새도록 기도하라는 얘기가 아니라 그럴 때에 오히려 상대방을 위해서 축복 기도를 할 수 있는 그런 좋은 계기를 만들 수 있죠. 네. 우리가 기도는 꼭 요구하는 기도만이 아니라 정말 사람을 축복하고 또 하나님과의 친밀한 교제만 하나님과만 또 친밀한 관계를 나눌 수 있는 누릴 수 있는 네. 그런 또 좋은 계기가 되니까 네. 그래서 이런 포괄적인 어떤 하나님의 뜻을 우리가 확인하고 경험해 보는 시간이 됐으면 좋겠어요. 네. 와, 오늘 저희 지긋지긋한 코골이 전쟁이라는 주제로 이야기를 하면서 마무리를 정말 부부가 한 몸으로서 누릴 수 있는 그 축복, 그거의 특권과 저희가 분명하게 누려야 된다라는 것을 또 얼마나 성경에도 어떻게 기록되어 있는지 우리 박사님께서 나눠주셨는데요. 오늘도 정말 귀한 시간 감사드립니다, 박사님. 네, 여러분 때문에 행복합니다. 네, 박사님 다음 주도 또 기대가 됩니다. 네, 함께 해주셔서 감사합니다. 네 감사합니다. 미주 복음 방송은 예수님만 전해요.